light vibrant in every atom. O hidden light shining in every creature. O hidden love embracing all in oneness. May each who feels himself as one with thee know he is also one with every other. We started a new sub-chapter or sub-heading yesterday that was entitled like this: The Difference Between Theosophy and Spiritualism. The difference between theosophy and spiritualism. Spiritualism is a practice of spiritualism ante bhutavesha parulu chese panulu evarno konni vahikaga ennukoni variloki konni maraninchina vari sambandhikula aatmalu ani anukuntu konni aatmalni pravesha petti varito sambhashana jarapadam aa prakriyani main ga spiritualism anukune vallu దాన్నే స్పిరిచువలిజం అని అనుకుంటున్నారు. కాబట్టి డిఫరెన్స్ బిట్వీన్ థియాసఫీ అండ్ స్పిరిచువలిజం అనే దాని మీద మనం నిన్న అధ్యయనం చేయడం మొదలుపెట్టాం. ఎంక్వైరీ ఇస్ ఆస్కింగ్, బట్ డు యూ నాట్ బిలీవ్ ఇన్ స్పిరిచువలిజం? బట్ డు యూ నాట్ బిలీవ్ ఇన్ స్పిరిచువలిజం? స్పిరిచువలిజం అంటే మీకు నమ్మకం లేదా అని అడిగాడు. నేను చదివేసిన క్వశ్చనే, క్విక్గా చదివేస్తాను. ఇఫ్ బై స్పిరిచువలిజం యూ మీన్ ది ఎక్స్ప్లెనేషన్ విచ్ స్పిరిచువలిస్ట్ గివ్ of some abnormal phenomena, then decidedly we do not. They maintain that these manifestations are all produced by the spirits of departed mortals, generally their relatives who return to earth, they say, to communicate with those they have loved or to whom they are attached. We deny this. If by spiritualism you mean the explanation which spiritualists give of some abnormal phenomena, then decidedly we do not. They maintain that these manifestations are all produced by the spirits of departed mortals, generally their relatives who return to earth, they say, to communicate with those they have loved or to whom they are attached. We deny this. We assert that the spirits of the dead cannot return to earth except in rare and exceptional cases. Save ane maat undi ikkada, nenu marchanu, except in rare and exceptional cases, of which I may speak later. Nor do they communicate with men except by entirely subjective means. That which appears objectively is only the phantom of ex-physical man. But in psychic and, so to say, spiritualism, we do believe most decidedly. So tara clear ga spiritualism maamuluga popular ga ardhamaina spiritualism aithe maamuluga andaru abnormal vishayalu konni sanghatana jarigevi phenomena ante actual ga sadharananga jarigevi kaadu kabatte abnormal phenomena andavada. Then decidedly we don't believe in that spiritualism. So-called spiritualism, ఏదైతే ప్రాచుర్యంలో ఉందో దాన్ని మేము నమ్మము. అలాగే చనిపోయిన వారి ఆత్మలు తిరిగి భూమి మీదకి వస్తాయి, సంబంధీకులతో మాట్లాడతాయి, ఎవరితో అయితే అటాచ్మెంట్ ఉందో వాళ్ళతో మాట్లాడతాయి అనే మాటను కూడా మేము నమ్మము. మేము కొట్టిపారేస్తున్నాం దాన్ని. మేమేమంటున్నామంటే, ఒక్కాణిస్తున్నాం, ఏమిటి గట్టిగా చెబుతున్నామంటే, స్పిరిట్స్ ఆఫ్ ది డెడ్ కెనాట్ రిటర్న్ టు ఎర్త్. చనిపోయిన వారి ఆత్మలు భూమికి అంత తొందరగా తిరిగి రావు. యాక్చువల్గా మనకి తెలిసి చదువుకున్నాం మనం, అంత తొందరగా తిరిగి రావు. సేవ్ అంటే ఎక్సెప్ట్ ఇన్ రేర్ అండ్ ఎక్సెప్షనల్ కేసెస్, కొన్ని సందర్భాల్లో రేర్గా ఏమైనా తిరిగి రావచ్చేమో. ఆ హూచ్ ఐ మే స్పీక్ లేటర్, దాని తర్వాత మాట్లాడతానంది. తర్వాత మనకు అర్థమయ్యేట్టుగా కనపడుతూ మాట్లాడే విధానము చనిపోయిన వారి ఆత్మలకు ఉండదు. మామూలుగా థియోసాఫికల్ వేలో మనం అర్థం చేసుకుంటే అలా ఆబ్జెక్టివ్గా వాళ్ళు మాట్లాడలేరు అని చెబుతోంది. కాబట్టి ఈ సబ్జెక్టివ్ మీన్స్లో, ఈ సబ్జెక్టివ్ మెథడ్లో నాకు మాటలు వినిపిస్తున్నాయి, ఈ టేబుల్స్ అన్ని కదులుతున్నాయి, ఎవరో లోపలికి వచ్చినట్టుగా అనిపిస్తోంది, ఈ మీడియం అన్ని మాటలు మాట్లాడుతున్నాడు అనే విషయం ఏదైతే ఉందో అది కనపడకుండా ఏమన్నా ప్రక్రియలు జరిగితే అది ఆత్మ సంబంధమైనని చెప్పుకోవచ్చేమో, కానీ కనపడి మాటల ద్వారా అది
స్పిరిచువలిజం కాదు అని చెప్పింది. అయితే మనోశాస్త్ర ప్రకారము సైకిక్ అండ్ స్పిరిచువల్ స్పిరిచువలిజం, ఆధ్యాత్మికతతో కూడిన స్పిరిచువలిజం కొంతమంది ప్రాక్టీస్ చేస్తున్నారు. ఆధ్యాత్మికతతో కూడిన స్పిరిచువలిజం వాళ్ళు ఏమంటారంటే, మనిషి బతికిన తర్వాత అతనిలోని స్పిరిట్ ఎస్కేప్ అయి వెళ్ళిపోతుంది బయటికి అనే మాటను నమ్మి దాని గురించి ఇంకా ఎక్కువగా వాళ్ళు ఏం మాట్లాడరు. అయితే వాళ్ళు ఆత్మ ఉన్నదని, ఆత్మ మనిషిలో ఒక భాగమని, మనిషి చనిపోయిన తర్వాత ఆత్మ అనేది బయటికి వెళ్ళిపోతుందని ఇలాంటివి వాళ్ళు ఆధ్యాత్మికతతో విచారిస్తూ ఉంటారు. వాళ్ళ విధానాన్ని మేము నిశ్చయంగా ఒప్పుకుంటాము, నమ్ముతాము అని చెప్పింది. రైట్, నెక్స్ట్ క్వశ్చన్, డు యూ రిజెక్ట్ ద ఫినామినా ఆల్సో. ఫినామినాను వాడు అబ్నార్మల్ ఫినామినా నిన్న అమ్మమ్మని చెప్పింది కదా, అందుకని డూ యూ రిజెక్ట్ ద ఫినామినా ఆల్సో అంటే, ఏదైతే అసాధారణమైన విషయములు ఏవైతే ఉన్నాయో, జరుగుతున్నాయో, వాటిని మీరు నమ్మరా అని అడిగాడు. అష్యూర్డ్లీ నాట్. నిశ్చయంగా చెబుతున్నాం మేము నమ్మమవి. Save cases of conscious fraud. Do you reject the phenomena also? Assuredly not. అంటే మేము ఫినామినా అత్యద్భుతాలు జరుగుతాయని నమ్ముతాము, అయితే ఇలాంటి అబ్నార్మల్ సిచ్యువేషన్స్ ఎక్కడైతే స్పిరిచువలిస్టిక్ సియాన్స్ రూమ్స్లో జరుగుతున్నాయో వాటిని నమ్మమని చెప్పింది. బట్ మీరు ఫినామినానే నమ్మరా అన్నదానికి నేను మొదట్లో తప్పు చెప్పాను. Do you reject the phenomena also? అంటే no. మేము నమ్ముతామనే అర్థం వచ్చేట్టుగానే చెప్పింది. అష్యూర్డ్లీ నాట్, ఎక్సెప్ట్ కేసెస్ ఆఫ్ కాన్షియస్ ఫ్రాడ్. ఎవరైనా బుద్ధిపూర్వకంగా ఫ్రాడ్యులెంట్గా మోసపూరితంగా ఏదైనా చేస్తుంటే అది మేము నమ్మము. కాబట్టి జనరల్గా ఫినామినా అసాధారణమైన విషయాలు జరుగుతాయి, నేచర్లో అది భాగమని మేము నమ్ముతాము. అయితే ఎవరైతేనే ఫ్రాడ్యులెంట్గా మోసపూరితంగా ఎవరైనా చేస్తుంటే, అలాంటి ఫినామినా క్రియేట్ చేస్తుంటే, అలాంటి ఫినామినా జరుగుతున్నాయని చూపిస్తుంటే అది మేము నమ్మమని చెప్పింది. Do you reject the phenomena also? అసాధారణమైన అద్భుతాలను మీరు నమ్మరా అంటే తప్పకుండా నమ్ముతాము. ఎక్సెప్ట్ కేసెస్ ఆఫ్ కాన్షియస్ ఫ్రాడ్, ఏవైతే కాన్షియస్గా బుద్ధిపూర్వకం అంటే నేను మనఃపూర్వకంగా లేకపోతే వారికి తోచినట్టుగా అని వచ్చే అర్థంలో చెబుతున్నాను. బుద్ధి అని థియోసాఫికల్ ప్రిన్సిపుల్ బుద్ధి గురించి మాట్లాడటల్లా. ఐఎమ్ జస్ట్ సేయింగ్ ఇంటెన్షనలీ అనడానికి చెబుతున్నా. కాబట్టి కేసెస్ ఆఫ్ కాన్షియస్ ఫ్రాడ్, తనకు తెలుసు తను చేస్తున్నది మోసమని, అలా మోసం చేసే వాళ్ళ ఫినామినా ఏమన్నా ఉంటే అవి మేము నమ్మము అని చెబుతోంది. సో ఇది చాలా క్లియర్గా నమ్ముతాము అసాధారణ విషయాలనే మాట చెప్పింది. అవి ప్రకృతిలో భాగమని చెప్పింది, అంటే అంతకుముందు చెప్పిన విషయం. రైట్, హౌ డు యూ అకౌంట్ ఫర్ దెమ్ దెన్ ఎట్లా వాటిని మీరు ఎక్స్ప్లెయిన్ చేస్తారు అని అడుగుతున్నాడు నెక్స్ట్ క్వశ్చన్లో. మేము నమ్ముతామని చెప్పిన తర్వాత ఇన్ మెనీ వేస్ థియోస్ఫిస్ట్ ఇస్ ఆన్సరింగ్ ఎంక్వైరర్ ఏమడిగారంటే, హౌ డు యూ అకౌంట్ ఫర్ దెమ్ దెన్. థియోస్ఫిస్ట్ ఇస్ ఆన్సరింగ్ ఇన్ మెనీ వేస్ ద కాసెస్ ఆఫ్ సచ్ మేనిఫెస్టేషన్స్ ఆర్ బై నో మీన్స్ సో సింపుల్ యాజ్ ద స్పిరిచువలిస్ట్ వుడ్ లైక్ టు బిలీవ్. చాలా విధాలుగా దీనిని ఎక్స్ప్లెయిన్ చేయవచ్చు అని చెబుతోంది. హౌ డు యూ అకౌంట్ ఫర్ దెమ్, ఈ ఫినామినా గురించి చెప్పాలంటే చాలా విధాలుగా జరుగుతాయి, ఇన్ మెనీ వేస్ దానికి ఎక్స్ప్లెనేషన్ ఇవ్వచ్చు. ది కాజెస్ ఆఫ్ సచ్ మేనిఫెస్టేషన్స్ ఆర్ బై నో మీన్స్ సో సింపుల్ యాజ్ ద స్పిరిచువలిస్ట్ వుడ్ లైక్ టు బిలీవ్. ఈ స్పిరిచువలిస్ట్ ఎవరైతే ఉన్నారో అర్థం అవడానికి భూతావేశపరులు అని చెబుతున్నాం, స్పిరిట్స్తో సంబంధం పెట్టుకునే వాళ్ళు, వాళ్ళు అంత ఈజీగా నమ్మరు మేము చెప్పే విషయాలు. కాబట్టి ద కాజెస్ కారణములు ఏవైతే ఉన్నాయో ఇవి జరగడానికి, ఈ అసాధారణమైన విషయాలు జరగడానికి కారణాలు ఏవైతే ఉన్నాయో, ఏవి కారణభూతంగా ఉన్నాయో, దేనివల్ల అది జరుగుతోందో, వాటిని అంత ఈజీగా స్పిరిచువలిస్ట్ అర్థం చేసుకోలేరు. స్పిరిచువలిస్ట్ చాలా క్లియర్గా స్పిరిచువలిస్ట్ వుడ్ లైక్ టు బిలీవ్ వాళ్ళు అర్థం చేసుకోలేరు. ఫోర్మోస్ట్ ఆఫ్ ఆల్ డ్యూస్ ఎక్స్ మెషీనా ఆఫ్ ద సో కాల్డ్ మెటీరియలైజేషన్ డ్యూ
deus ex machina of the so-called materializations is usually the psychic body or double of the medium or of someone present there. Foremost of all, deus ex machina. What is happening there? Deus ante oka rakanga equal ani. Deus ex machina. The question which we considered last yesterday was this. But many of the communications received from the spirits show not only intelligence, but a knowledge of facts not known to the medium and sometimes even not consciously present to the mind of the investigator or any of those who compose the audience. These questions ke answer, this does not necessarily prove that the intelligence and knowledge you speak of belong to spirits or emanate from disembodied souls. Somnambulists have been known to compose music and poetry and to solve mathematical problems while in their trance state without having ever learned music or mathematics. Others answered intelligently questions put to them and even in several cases spoke languages such as Hebrew and Latin, of which they were entirely ignorant when awake. All this in a state of profound sleep. Will you then maintain that this was caused by spirits? So, idini enna manam chadukunam discuss kuda chesam kabatti straight away I will go to the new question of the day. But how would you explain, meer ella dinni vivaristaru ani adugutunnadu, how would you explain? Theosophist is answering, we assert that the divine spark in man, being one and identical in its essence with the universal spirit, our spiritual self is practically omniscient. But that it cannot manifest its knowledge owing to the impediments of matter. We assert that the divine spark in man, being one and identical in its essence with the universal spirit, our spiritual self is practically omniscient, but that it cannot manifest its knowledge owing to the impediments of matter. Memo chala gattiga nammutunamo. We assert ante assertion comes out of conviction. We assert that the divine spark in man, being one and identical in its essence with the universal spirit, our spiritual self is practically omniscient, but that it cannot manifest its knowledge owing to the impediments of matter. So maake em ardham avutondante oka divine spark in man, oka divya amsha lekapothe oka pedda chaala pedda agni unte dantlo nunchi oka kanamu, divine spark ante kanamu, but మనం ఇలా కూడా అర్థం చేసుకోవచ్చు, దివ్య అంశ మనలో ఉన్నది, అది ఎలా కంపేర్ చేసి చూసినా ఇట్ ఈస్ ఐడెంటికల్ అండ్ ఇన్ ఎసెన్స్ దీంట్లో ఉన్న విషయము యూనివర్సల్ స్పిరిట్లో ఉన్న విషయము ఒకటే. మన దగ్గర ఉన్న సారానికి అక్కడ ఉన్న సార, యూనివర్సల్ విశ్వాత్మలో ఉన్న సారానికి పోలికలు ఉన్నాయి. కాబట్టి ఇది చెబుతోంది, వీ అసర్ట్ దట్ ద డివైన్ స్పార్క్ ఇన్ మ్యాన్ బీయింగ్ వన్ అండ్ ఐడెంటికల్ ఇన్ ఇట్స్ ఎసెన్స్ విత్ ద యూనివర్సల్ స్పిరిట్, అవర్ స్పిరిచువల్ సెల్ఫ్ ఈస్ ప్రాక్టికలీ ఓమ్నీసియంట్ బట్ దట్ ఇట్ కెనాట్ మేనిఫెస్ట్ ఇట్స్ నాలెడ్జ్ ఓయింగ్ టు ద ఇంపెడిమెంట్స్ ఆఫ్ మ్యాటర్. సో మనలో ఉన్న ఆత్మతత్వము, విశ్వాత్మలో ఉన్న ఆత్మతత్వము, మనలో ఉన్న ఆత్మతత్వము ఆ విశ్వాత్మ యొక్క ఒక అంశ. కాబట్టి ఈ మనలో ఉన్న తత్వము, విశ్వాత్మలో ఉన్న తత్వము పోలికలు ఉన్నాయి. సారములో కూడా, ఎసెన్స్లో కూడా ఒకటే, రెండు ఒకటే. అయితే ఈ స్పిరిచువల్ సెల్ఫ్ ఏదైతే ఉందో, ఆధ్యాత్మికతతో కూడిన అంశ ఏదైతే ఉందో సెల్ఫ్, ఈ సెల్ఫ్, వెన్ యూఆర్ టాకింగ్ అబౌట్ యూనివర్సల్ సెల్ఫ్ విల్ బిగిన్ విత్ ఎ క్యాపిటల్ ఎస్. When we are talking about our spiritual self, we normally
రైట్ విత్ ద స్మాల్ ఎస్. అయితే ఈ స్పిరిచువల్ సెల్ఫ్ గురించి మాట్లాడుతూ యూనివర్సల్ స్పిరిట్ అవర్ స్పిరిచువల్ సెల్ఫ్ ఈజ్ ప్రాక్టికలీ ఆమ్నీసియంట్, అంటే ఇది మనము సర్వజ్ఞత అని ఒక మాట వాడుతూ ఉంటాం. సర్వజ్ఞత ప్రతిదీ దానికి తెలుస్తూ ఉంటుంది, ప్రతిదీ ఆ విశ్వాత్మకి తెలుస్తూ ఉంటుంది, అలాగే మనలో ఉన్న తత్వానికి కూడా అన్నీ తెలుస్తూ ఉంటాయి. అయితే వాటిని అందరికీ కనిపించేట్టు అందరికీ వినిపించేట్టు చేయడం కుదరట్లేదు. ఇట్ కెనాట్ మేనిఫెస్ట్ ఇట్స్ నాలెడ్జ్. తనకి తెలిసిన జ్ఞానాన్ని, సర్వజ్ఞత వల్ల ఏర్పడిన జ్ఞానాన్ని అందరికీ పనికొచ్చేట్టుగా, లేకపోతే సృష్టి చేయబట్టడం లేదు, పనికొచ్చేట్టుగా కాదు. స్పిరిచువల్ సెల్ఫ్ ఇస్ ప్రాక్టికలీ ఆమ్నీసియంట్, సర్వజ్ఞతతో ఉన్నది. ఓయింగ్ టు ది ఇంపిడిమెంట్స్ ఆఫ్ మ్యాటర్, పదార్థము అనే ఒక ప్రతిబంధకం వల్ల అవి ఆ శక్తి ఒక రూపాన్ని ధరించి మనకు కనపడటం లేదు, మేనిఫెస్ట్ అవ్వటం లేదు, సృష్టింపబడటం లేదు అని చెబుతోంది. వీ అసర్ట్ దట్ ది డివైన్ స్పార్క్ ఇన్ మ్యాన్ బీయింగ్ వన్ అండ్ ఐడెంటికల్ ఇన్ ఇట్స్ ఎసెన్స్ విత్ ద యూనివర్సల్ స్పిరిట్. అవర్ స్పిరిచువల్ సెల్ఫ్ ఈజ్ ప్రాక్టికలీ ఆమ్నీసియంట్ బట్ దట్ ఇట్ కెనాట్ మేనిఫెస్ట్ ఇట్స్ నాలెడ్జ్ ఓయింగ్ టు ది ఇంపిడిమెంట్స్ ఆఫ్ మ్యాటర్. సో మనకేమి క్వాలిటీస్ ఉన్నాయో, మన దగ్గర ఉన్న ఆత్మతత్వానికి ఏం క్వాలిటీస్ ఉన్నాయో, అలాంటి విషయాలతోనే ఉన్న విశ్వాత్మకి మనలో ఉన్న ఆత్మకి పోలికలు ఉన్నాయి. అలాగే సారవంతంగా కూడా రెండు ఒకటే కంపేర్ చేస్తే. కాబట్టి దీనికి కూడా సర్వజ్ఞత ఉంది. అయితే ఈ సర్వజ్ఞత ఈ పదార్థము అనే ఒక ప్రతిబంధకము వల్ల సృష్టింపబడటం లేదు, కాబట్టి ఆ నాలెడ్జ్ అందరికీ చూపించడం కుదరట్లేదు అనే మాట చెప్పింది. నౌ ద మోర్ దీస్ ఇంపిడిమెంట్స్ ఆర్ రిమూవ్డ్, ఇన్ అదర్ వర్డ్స్ ద మోర్ ద ఫిజికల్ బాడీ ఈజ్ ప్యారలైజ్డ్ యాజ్ టు ఇట్స్ ఓన్ ఇండిపెండెంట్ యాక్టివిటీ అండ్ కాన్షియస్నెస్ యాజ్ ఇన్ డీప్ స్లీప్ ఆర్ డీప్ ట్రాన్స్ ఆర్ అగైన్ ఇన్ ఇల్నెస్, ద మోర్ ఫుల్లీ కెన్ ద ఇన్నర్ సెల్ఫ్ మేనిఫెస్ట్ ఆన్ దిస్ ప్లేన్. ఇన్నర్ సెల్ఫ్ on this plane. Now, more these impediments are removed, in other words, the more the physical body is paralyzed as to its own independent activity and consciousness, as in deep sleep or in deep trance or again in illness, the more fully can the inner self manifest on this plane. ee pratibandhakamulu padarthamu dwara erpadinavi దాన్ని గనక మనం తీసేస్తూ పోతే, ఇన్ అదర్ వర్డ్స్ ద మోర్ ద ఫిజికల్ బాడీ ఈజ్ ప్యారలైజ్డ్, అంటే ఈ భౌతిక శరీరాన్ని అచేతన స్థితికి గనక మనం తీసుకువెళ్ళగలిగితే, ప్యారలైజ్డ్ అచేతన స్థితికి తీసుకెళ్ళగలిగితే, యాజ్ టు ఇట్స్ ఓన్ ఇండిపెండెంట్ యాక్టివిటీ, దానికి ఫిజికల్ బాడీకి దానికి విపరీతమైన యాక్టివిటీ ఉంది, యాక్టివిటీలోంచి విత్డ్రా చేసేసి ఆ యాక్టివిటీలోంచి దాన్ని వెనక్కి తీసుకొని అచేతన స్థితికి తీసుకువెళ్ళగలిగితే, యాజ్ టు ఇట్స్ ఓన్ ఇండిపెండెంట్ అండ్ కాన్షియస్నెస్, దానికి కొంత చైతన్యం ఉంది, కొంత ఎరుక ఉంది, ఆ ఎరుక నుంచి ఆ యాక్టివిటీలోంచి దాన్ని వెనక్కి తీసేయగలిగితే, అచేతన స్థితికి కనుక చేర్చగలిగితే, లైక్ యాజ్ ఇన్ డీప్ స్లీప్ ఆర్ డీప్ ట్రాన్స్, గాఢమైన నిద్రలో ఉన్న స్థితికి చేరినట్టుగాను, లేకపోతే సమాధి స్థితిలో చేరినట్టుగాను గనక దానిని పెట్టగలిగితే, ఫిజికల్ బాడీని భౌతిక శరీరాన్ని, ఆర్ అగైన్ ఇన్ ఇల్నెస్, కొన్నిసార్లు ఎవరైనా రోగముతో బాధపడుతున్న వారు కూడా అచేతన స్థితిలో ఉంటే వారికి కూడా మోర్ ఫుల్లీ కెన్ ద ఇన్నర్ సెల్ఫ్ మేనిఫెస్ట్ ఆన్ దిస్ ప్లేన్. అలాంటి పరిస్థితులలో ఈ ఇన్నర్ సెల్ఫ్ అని ఏదైతే ఉందో, అంటే మన ఆత్మతత్వం ఏదైతే ఉందో, అది బయటికి రావడానికి, బయట మేనిఫెస్ట్ అవ్వడానికి, మేనిఫెస్ట్ అవ్వడానికి అంటే తన పనులు అది చేయడానికి, లేకపోతే తద్వారా కొన్ని విషయాలు ఇతరులకు తెలవడానికి, సృష్టింపబడడానికి కుదురుతుంది అని చెబుతోంది. మేనిఫెస్టింగ్ యాక్షన్, మేనిఫెస్టింగ్ త్రూ వర్డ్స్, ఆల్ దీస్ ఆర్ కాల్డ్ మేనిఫెస్టింగ్. మేనిఫెస్ట్ అంటే మనం యాక్చువల్గా ఏమనుకుంటామంటే సృష్టి అని. సో ఈ ఇన్నర్ సెల్ఫ్ మన ప్లేన్కి దిగుతుంది అని చెబుతోంది.
ఏ పరిస్థితుల్లో నౌ ద మోర్ దీస్ ఇంపెడిమెంట్స్ ఆర్ రిమూవ్డ్ ఏది ఇంపెడిమెంట్ అని చెప్పింది మ్యాటర్ ఇస్ ఇంపెడిమెంట్ అంది భౌతిక పదార్థమే ఇంపెడిమెంట్ అని చెప్పింది కాబట్టి ఈ పదార్థం అనే ఇంపెడిమెంట్స్ని ఇంపెడిమెంట్స్ అనే ఎందుకంటుందంటే ఫిజికల్ బాడీ ఈజ్ మేడ్ మోర్ ఆఫ్ మ్యాటర్ కాబట్టి ఫిజికల్ బాడీని ఒకవేళ అచేతన స్థితికి తీసుకెళ్ళగలిగితే దానికి ఉండే యాక్టివిటీలోంచి దాన్ని విత్డ్రా చేయగలిగితే దానికి ఉన్న చేతనత్వంలోంచి కూడా మనం విత్డ్రా చేయగలిగితే గాఢమైన నిద్రలోకి లేకపోతే గాఢమైన సమాధిలోకి కనుక దాన్ని తీసుకెళ్ళగలిగితే లేకపోతే కొన్నిసార్లు ఎవరైనా అనారోగ్యంతో ఉన్నప్పుడు కానీ వారు ఇన్నర్ సెల్ఫ్ ఇన్నర్ అనేది మటుకు ఇటాలిక్స్లో ఉంది ఇన్నర్ సెల్ఫ్ సెల్ఫ్ మళ్ళీ మామూలు మాటలో ఉంది ఇన్నర్ సెల్ఫ్ అంటే మన లో ఉన్న ఆత్మతత్వము అది ఈ ప్లేన్ మీదకి ఈ భూతలం మీదకి వచ్చి పనిచేయడానికి అవకాశం ఉన్నది అని చెబుతోంది ఆర్ అగైన్ ఇన్ ఇల్నెస్ ద మోర్ ఫుల్లీ కెన్ ద ఇన్నర్ సెల్ఫ్ మేనిఫెస్ట్ ఆన్ దిస్ ప్లేన్ మీన్స్ అవర్ ఎర్త్ దిస్ ఈజ్ అవర్ ఎక్స్ప్లెనేషన్ ఆఫ్ దోస్ ట్రూలీ వండర్ఫుల్ ఫినామినా ఆఫ్ ఎ హయ్యర్ ఆర్డర్ ఇన్ విచ్ అన్డినయబుల్ ఇంటెలిజెన్స్ అండ్ నాలెడ్జ్ ఆర్ ఎగ్జిబిటెడ్ దిస్ ఈజ్ అవర్ ఎక్స్ప్లెనేషన్ ఆఫ్ దోస్ ట్రూలీ వండర్ఫుల్ ఫినామినా ఆఫ్ ఎ హయ్యర్ ఆర్డర్ ఇన్ విచ్ అన్డినయబుల్ ఇంటెలిజెన్స్ అండ్ నాలెడ్జ్ ఆర్ ఎగ్జిబిటెడ్ ఇది మేము ఎక్స్ప్లెయిన్ చేయమని అడిగాము కాబట్టి చెబుతున్నాం ఎక్స్ప్లెనేషన్ ఇది ఇది నిజంగా సత్యవంతమైన అద్భుతమైన అసాధారణమైన చాలా ఉన్నత స్థితికి చేరిన ఒక విషయము దీంట్లో మహత్తరమైన తెలివితో కూడిన తత్వం పనిచేస్తోంది అన్డినయబుల్ ఇంటెలిజెన్స్ దాన్ని ఆ ఇంటెలిజెన్స్ని తీసిపారేయలేము కొట్టేయలేము అన్డినయబుల్ ఇంటెలిజెన్స్ ఇంటెలిజెన్స్ అంటే నిన్న కూడా చెప్పుకున్నాం పరమాత్ముడికి ఆ పేరుతో కూడా కొంతమంది వ్యవహరిస్తారు కృష్ణమూర్తి గారి గురించి చెప్పాము అలాగే ఈ అన్డినయబుల్ ఇంటెలిజెన్స్ అంటే ఇక్కడ ఆ భగవత్ తత్వంలో ఈ ఫినామినా కనిపిస్తుంది ఇన్ విచ్ అన్డినయబుల్ ఇంటెలిజెన్స్ అండ్ నాలెడ్జ్ ఆర్ ఎగ్జిబిటెడ్ ఆ ఇంటెలిజెన్స్ కనిపిస్తుంది దాని యొక్క జ్ఞానము కనిపిస్తుంది అని చెబుతుంది సో మళ్ళీ ఒకసారి ఈ సెంటెన్స్ చదువుదాం దిస్ ఈజ్ అవర్ ఎక్స్ప్లెనేషన్ ఆఫ్ దోస్ ట్రూలీ వండర్ఫుల్ ఫినామినా ఆఫ్ హయ్యర్ ఆర్డర్ ఇన్ విచ్ అన్డినయబుల్ ఇంటెలిజెన్స్ అండ్ నాలెడ్జ్ ఆర్ ఎగ్జిబిటెడ్ ఇలాగా ఈ కొట్టిపారేయలేని ఇంటెలిజెన్స్ పరమాత్ముడి తత్వము భగవత్ తత్వము అలాగే చాలా ఉన్నత స్థితికి చెందినది చాలా అద్భుతాలతో కూడినది సత్యవంతమైనది అసాధారణ విషయములు ఇవన్నీ జరగడానికి అవకాశం ఇలా జరుగుతోంది కాబట్టి ఆ అన్డినయబుల్ ఇంటెలిజెన్స్ తన నాలెడ్జ్ని ఎగ్జిబిట్ చేస్తుంది అని చెబుతోంది యాజ్ టు ద లోయర్ ఆర్డర్ ఆఫ్ మేనిఫెస్టేషన్స్ సచ్ యాజ్ ఫిజికల్ ఫినామినా అండ్ ద ప్లాటిట్యూడ్స్ అండ్ కామన్ టాక్ ఆఫ్ ద జనరల్ స్పిరిట్ టు ఎక్స్ప్లెయిన్ ఈవెన్ ద మోస్ట్ ఇంపార్టెంట్ ఆఫ్ ద టీచింగ్స్ వీ హోల్డ్ అపాన్ ద సబ్జెక్ట్ వుడ్ టేక్ అప్ మోర్ స్పేస్ అండ్ టైమ్ దాన్ కెన్ బి అలాటెడ్ టు ఇట్ అట్ ప్రెజెంట్ as to the lower order of manifestation such as physical phenomena and the platitudes and common talk of the general spirit to explain even the most important of the teachings we hold upon the subject would take up more space and time than can be allotted to it kaavati migatha bhautikamaina asadharanamaina vishayamulu dani gurinchi maatlaade abhiprayalu avanni vaati gurinchi maatladalante general ga ఆత్మతత్వం గురించి మాట్లాడాలంటే జనరల్ స్పిరిట్ గురించి మాట్లాడాలంటే స్పిరిట్ అంటే ఫిజికల్ కానిది ఫిజికల్ ఏమో భౌతికమో ఫిజికల్ కానిది స్పిరిట్ అంటున్నాం ఆ తత్వాన్ని గురించి మాట్లాడాలి ఎక్స్ప్లెయిన్ చేయాలి అంటే చాలా సమయం పడుతుంది చాలా పేజీలు నింపాల్సి వస్తుంది అని చెబుతోంది సో యాజ్ టు ద లోయర్ ఆర్డర్ ఆఫ్ మేనిఫెస్టేషన్స్ హయ్యర్ ఆర్డర్ ఏమో చెప్పాం ఎలా జరుగుతుందో గాఢ నిద్రలో ఉన్నప్పుడు జరుగుతుంది సమాధి స్థితిలో ఉన్నప్పుడు జరుగుతుంది సర్వజ్ఞత అనేది ఆ స్పిరిచువల్ సెల్ఫ్కి ఉంది అని ఇవన్నీ చెప్పాము ఇంకా లోయర్ ఆర్డర్ ఫిజికల్ ఫినామినా ఆర్ మేనిఫెస్టేషన్స్ ఇంకా కింద తరగతి ఇలాంటి విషయాలు సృష్టింపబడము లేకపోతే ఇలాంటి అద్భుతాలని
మనం చూడగలగడం. దీని మీద ఎక్స్ప్లెనేషన్ ఉంది, దీని మీద అందరూ అనుకునే ఎక్స్ప్లెనేషన్స్ ఉన్నాయి. అయితే వీటిని డీటెయిల్డ్గా ఎక్స్ప్లెయిన్ చేయడానికి ఎక్కువ సమయము, ఎక్కువ స్పేసు కావాల్సి వస్తుంది. స్పేస్ అంటే ఇక్కడ పేజెస్ ఎక్కువ రాయాల్సి వస్తుంది అని చెబుతోంది. సో జనరల్గా భౌతికము అభౌతికము గురించి మాట్లాడాలంటే కూడా, దాన్ని ఎక్స్ప్లెయిన్ చేయాలంటే కూడా ఇంపార్టెంట్ టీచింగ్స్, దాని గురించి ఇంపార్టెంట్ టీచింగ్స్ చెప్పాలన్నా కూడా ఏవైతే మేము ఇంపార్టెంట్ టీచింగ్స్ అని మేము అనుకుంటున్నామో వాటిని ఎక్స్ప్లెయిన్ చేయాలన్నా కూడా ఇక్కడ చెప్పాలంటే చాలా టైం పడుతుంది, చాలా పేజీలు నింపాల్సి వస్తుంది అని చెప్పింది. కాబట్టి ప్రస్తుతానికి అది అలా పక్కన పెడదాం. వీ హ్యావ్ నో డిజైర్ టు ఇంటర్ఫియర్ విత్ ద బిలీఫ్ ఆఫ్ ద స్పిరిచువలిస్ట్ ఎనీ మోర్ దాన్ విత్ ఎనీ అదర్ బిలీఫ్. వీ హ్యావ్ నో డిజైర్ టు ఇంటర్ఫియర్ విత్ బిలీఫ్ ఆఫ్ ద స్పిరిచువలిస్ట్ ఎనీ మోర్ దాన్ విత్ ఎనీ అదర్ బిలీఫ్. మిగతా నమ్మకాలను ఎలాగైతే మేము ఇంటర్ఫియర్ కామో, వాటిని ఎలాగైతే మేము జరుగుతుంటే వాటిని చూస్తూ ఊరుకుంటామో, అలాగే స్పిరిచువలిస్ట్ చేసే ప్రక్రియల్ని కూడా, ఆ బిలీఫ్స్ని కూడా, ఆ నమ్మకాలని కూడా మేము క్వశ్చన్ చేయటం లేదు. దాంతో మేము ఇంటర్ఫియర్ కాము, ఇది తప్పు ఇది కరెక్ట్ కాదు అని వాళ్ళ దగ్గరికి వెళ్ళి వాళ్ళతో వాదనలు పెట్టుకోము, వాళ్ళకి తెలియజెప్పే ప్రయత్నం చేయము. వాళ్ళ విధానంతో మేము ఏకీభవించకపోయినా కూడా దాంతో ఎక్కువ మాట్లాడము. వీ హ్యావ్ నో బిజినెస్ టు ఇంటర్ఫియర్. సో వీ హ్యావ్ నో డిజైర్ టు ఇంటర్ఫియర్. మాకు కోరికే లేదు వారి దాంతో సంబంధం పెట్టుకొని వారితో విభేదించడం. మిగతా నమ్మకాలు మిగతా వాళ్ళ ఎలా అయితే మేము వాళ్ళతో ఇంటర్ఫియర్ కావట్లేదో, దీంతో కూడా స్పిరిచువలిస్ ఈ భూతావేశపరుల యొక్క ప్రక్రియలు, లేకపోతే వాళ్ళ నమ్మకాలని, వాళ్ళ నమ్మకాలకు వాళ్ళని వదిలేస్తున్నాము, వాళ్ళని మార్చే ప్రయత్నం కానీ అది మేము చేయము అని చెబుతోంది. అండ్ అట్ ప్రజెంట్ మూమెంట్ వైల్ స్టిల్ కన్విన్స్డ్ దట్ ద హయ్యర్ కైండ్ ఆఫ్ మేనిఫెస్టేషన్స్ అకర్ త్రూ డిసెంబాడీడ్ సోల్స్ అండ్ అట్ ద ప్రజెంట్ మూమెంట్ వైల్ స్టిల్ కన్విన్స్డ్ దట్ ద హయ్యర్ కైండ్ ఆఫ్ మేనిఫెస్టేషన్స్ అకర్ త్రూ డిసెంబాడీడ్ సోల్స్ ద లీడర్స్ ఆఫ్ ద స్పిరిచువలిస్ట్ అండ్ ద మోస్ట్ లెర్న్డ్ అండ్ ఇంటెలిజెంట్ అమంగ్ దెమ్ ఆర్ ద ఫస్ట్ టు కన్ఫెస్ దట్ నాట్ ఆల్ ద ఫినామినా ఆర్ ప్రొడ్యూస్డ్ by spirits. And at the present moment, while still convinced that the higher kind of manifestations occur through disembodied souls, the leaders of the spiritualists and the most learned and intelligent among them are the first to confess that not all the phenomena are produced by spirits. Sare prasthutaniki ippudu mana unna sthitilo, while still convinced that the higher kind of manifestations occur through disembodied souls, evaithe shariralni odilipetti poyina maranam tarvata unna aatmala valla higher kind of manifestations ante unnata rakamaina vidhanalu lekapothe adbhutalu jarugutunnayi ane maatani conviction vallaku undi, aithe leaders of spiritualists evaraithe spiritualists lo లీడర్స్గా ఉన్నారో, నాయకులుగా ఉన్నారో, ప్రధాన పాత్ర పోషిస్తున్నారో, ద మోస్ట్ లెర్న్డ్ అండ్ ఇంటెలిజెంట్ అమాంగ్ దెమ్, చాలా బాగా చదువుకున్న వాళ్ళు, చాలా తెలివితేటలు ఉన్నవాళ్ళు, వాళ్ళు ఏమంటున్నారంటే దే ఆర్ ద ఫస్ట్ టు కన్ఫెస్, వాళ్ళు ఒప్పుకుంటున్నారు, వాళ్ళు మొట్టమొదటి వాళ్ళే ఒప్పుకుంటున్నారు. ఏమంటున్నారు, దట్ నాట్ ఆల్ ద ఫినామినా ఆర్ ప్రొడ్యూస్డ్ బై స్పిరిట్స్. సో ఈ విషయాలన్నీ, ఈ అసాధారణంగా జరిగే విషయాలన్నీ, సియాన్స్ రూమ్స్లో జరిగే విషయాలన్నీ ఈ డిసెంబాడీడ్ సోల్స్ కానీ స్పిరిట్స్ కానీ చేయటం లేదు అనే విషయం వాళ్ళు ఫస్ట్ ఒప్పేసుకుంటున్నారు. వాళ్ళు అయితే వాళ్ళు దే ఆర్ స్టిల్ కన్విన్స్డ్ వైల్ స్టిల్ కన్విన్స్డ్ దట్ ద హయ్యర్ కైండ్ ఆఫ్ మేనిఫెస్టేషన్స్ అక్కడ త్రూ డిసెంబాడీడ్ సోల్స్. డిసెంబాడీడ్ సోల్స్ అంటే మనిషి శరీరం నుంచి వెలివడిన, బయటికి వెళ్ళిపోయిన, మరణం తర్వాత బయటికి వెళ్ళిపోయిన ఆత్మలు, ఈ ఉన్నతమైన మేనిఫెస్టేషన్స్, ఉన్నతమైన రకమైన ఏవైతే పనులు సియాన్స్ రూమ్లో జరుగుతున్నాయో వాటికి అవే రెస్పాన్సిబుల్ అనుకున్నా కూడా, కొంతమంది నాయకులు, కొంతమంది బాగా చదువుకున్న వాళ్ళు, కొంతమంది ఇంటెలిజెంట్ పీపుల్, వాళ్ళలో వాళ్ళు చాలా వాళ్ళే వాళ్ళంతా వాళ్ళే ఒప్పుకుంటున్నారు అన్ని ఫినామినాలు, అన్ని అసాధారణమైన విషయాలు ఏవైతే సియాన్స్ రూమ్లో జరుగుతున్నాయో, స్పిరిచువలిస్ట్ ప్రాక్టీసెస్లో జరుగుతున్నాయో, అవి స్పిరిట్స్ ప్రొడ్యూస్ చేసినవి కాదు.
అని చెబుతోంది ఈమె. గ్రాడ్యువలీ దే విల్ కమ్ టు రికగ్నైజ్ ద హోల్ ట్రూత్. గ్రాడ్యువలీ దే విల్ కమ్ టు రికగ్నైజ్ ద హోల్ ట్రూత్. గ్రాడ్యువలీ అంటే కొద్ది కొద్దిగా కొద్ది కొద్దిగా ఆలోచన పెరిగిన తర్వాత, వాళ్ళకి విషయాలు అర్థమైన తర్వాత వాళ్ళు సత్యం వైపు అడుగులేస్తారు, సత్యాన్ని తెలుసుకుంటారు. దే విల్ కమ్ టు రికగ్నైజ్, దే విల్ కమ్ టు రికగ్నైజ్ అంటే సత్యం దగ్గరికి చేరుతారు, సత్యాన్ని అర్థం చేసుకుంటారు. అది ఒక్కసారి జరిగే ఒక ప్రక్రియ కాదు, మెల్లిమెల్లిగా వాళ్ళే తెలుసుకుంటారు. గ్రాడ్యువలీ దే విల్ కమ్ టు రికగ్నైజ్ ద హోల్ ట్రూత్. బట్ మీన్ వైల్ వీ హ్యావ్ నో రైట్ నాట్ డిజైర్ టు ప్రోజిలిటైజ్ దెమ్ టు అవర్ వ్యూస్. కాబట్టి ఈ మధ్యలో వాళ్ళు తెలుసుకుంటారు ట్రూత్, అండ్ ఈ జరిగే లోపల వాళ్ళని ఎట్లాగో ఒట్లా పట్టుకొని వాళ్ళని మా వైపుకి తిప్పడానికి, కొన్ని మాటలు చెప్పడానికి మాకు కోరిక లేదు. దే విల్ కమ్ టు రికగ్నైజ్ ద హోల్ ట్రూత్ స్లోలీ, గ్రాడ్యువలీ. బట్ మీన్ వైల్ తొందరగా వాళ్ళని మా విధానం వైపు మార్చేద్దాం, లేకపోతే వాళ్ళతో మాటలు మాట్లాడి మా విధానం వైపు వాళ్ళని మళ్ళిద్దాం అనే కోరిక మాకు లేదు అని చెబుతోంది. ద లెస్ సో యాజ్ ఇన్ ద కేస్ ఆఫ్ ప్యూర్లీ సైకిక్ అండ్ స్పిరిచువల్ మేనిఫెస్టేషన్స్, వీ బిలీవ్ ఇన్ ద ఇంటర్ కమ్యూనికేషన్ ఆఫ్ ద స్పిరిట్ ఆఫ్ ద లివింగ్ మ్యాన్ విత్ దట్ ఆఫ్ డిసెంబాడీడ్ పర్సనాలిటీస్. ద లెస్ సో యాజ్ ఇన్ ద కేసెస్ ఆఫ్ ప్యూర్లీ సైకిక్ అండ్ స్పిరిచువల్ మేనిఫెస్టేషన్స్, వీ బిలీవ్ ఇన్ ద ఇంటర్ కమ్యూనికేషన్ ఆఫ్ ద స్పిరిట్ ఆఫ్ ద లివింగ్ మ్యాన్ విత్ దట్ ఆఫ్ ది డిసెంబాడీడ్ పర్సనాలిటీస్. ద లెస్ సో అంటే ఇంకా పూర్తిగా కాకుండా ఇంకా తక్కువగా, ద లెస్ సో పూర్తిగా మేము ఆ విధానంలోకి నమ్మకుండా కూడా వాళ్ళని కన్వర్ట్ చేద్దామని అనుకోకుండా. కన్వర్ట్ చేయడం అనేది పద్ధతే కాదు, అయితే మాటల ద్వారా వాళ్ళని తెలియజెప్పి వాళ్ళని ఇది కాదు అని చెప్పే ప్రయత్నం కూడా మేము చేయము. ద లెస్ సో యాజ్ ఇన్ ద కేసెస్ ఆఫ్ ప్యూర్లీ సైకిక్ అండ్ స్పిరిచువల్ మేనిఫెస్టేషన్స్, వీ బిలీవ్ ఇన్ ద ఇంటర్ కమ్యూనికేషన్ ఆఫ్ ద స్పిరిట్ ఆఫ్ ద లివింగ్ మ్యాన్ విత్ దట్ ఆఫ్ ద డిసెంబాడీడ్ పర్సనాలిటీస్. కాబట్టి మేము స్వచ్ఛముగా మనో శాస్త్రము ద్వారా, లేకపోతే మనస్సు ద్వారా, అలాగే స్పిరిచువల్ మేనిఫెస్టేషన్స్ ఆధ్యాత్మికతతో కూడిన కొన్ని ఏవైతే జరుగుతున్నాయో, సృష్టింపబడుతున్నాయో, వాటిని మేము నమ్ముతున్నాము. ఇంటర్ కమ్యూనికేషన్ ద స్పిరిట్ ఆఫ్ ద లివింగ్ మ్యాన్, అయితే మనస్సు ఎవడైతే మనిషి జీవించి ఉన్నాడో అతని ఆత్మతో డిసెంబాడీడ్ పర్సనాలిటీస్ కమ్యూనికేట్ చేయగలరు అనే విషయాన్ని నమ్ముతున్నాం. ఎప్పుడు పూర్తి స్వచ్ఛతతో, పూర్తి ఆధ్యాత్మికత దృష్టితో ఎవరైనా కొనసాగిస్తున్నప్పుడు అలాంటి విషయ అలాంటి స్వచ్ఛతతో కూడిన సందర్భాలలో ఇంటర్ కమ్యూనికేషన్ ఆఫ్ ద స్పిరిట్ ఆఫ్ ద లివింగ్ మ్యాన్ ఎవరైతే జీవించి ఉన్నాడో వారి యొక్క ఆత్మకి, చనిపోయిన వారి ఆత్మ దగ్గర నుంచి, వారి డిసెంబాడీడ్ పర్సనాలిటీస్ దగ్గర నుంచి సమాచారం అందే అవకాశం ఉన్నది అని మేము నమ్ముతున్నాము అంటుంది. వీ సే దట్ ఇన్ సచ్ కేసెస్ ఇట్ ఈస్ నాట్ ద స్పిరిట్స్ ఆఫ్ ద డెడ్ హు డిసెంట్ ఆన్ ఎర్త్, బట్ ద స్పిరిట్స్ ఆఫ్ ద లివింగ్ దట్ అసెండ్ టు ద ప్యూర్ స్పిరిచువల్ సోల్స్. కమ్యూనికేషన్ ఉంది అని చెప్పింది కదా, కమ్యూనికేషన్ బిట్వీన్ డెడ్ సోల్స్ అండ్ లివింగ్ బీయింగ్స్ అని చెప్పింది. ఇది ఎలా జరుగుతుంది అనే మాట చెబుతోంది. వీ సే దట్ ఇన్ సచ్ కేసెస్ ఎప్పుడైతే అలాంటి కమ్యూనికేషన్ జరగాలో, వీ సే ఇన్ దట్ సచ్ కేసెస్ ఇట్ ఈస్ నాట్ ద స్పిరిట్స్ ఆఫ్ ద డెడ్ హూ డిసెండ్ ఆన్ ది ఎర్త్, చనిపోయిన వారి ఆత్మలు భూమి మీదకి చేరవు, భూమి మీదకి చేరవు, బట్ ద స్పిరిట్స్ ఆఫ్ ద లివింగ్ దట్ అసెండ్ టు ద ప్యూర్ స్పిరిచువల్ సోల్స్. అయితే జీవిస్తున్న వారి ఆత్మలు ఆ స్వచ్ఛత పొందిన స్పిరిచువల్ సోల్స్ దగ్గరికి, ఆ స్వచ్ఛత పొందిన ఆధ్యాత్మికతతో కూడిన ఆత్మల దగ్గరికి వీళ్ళు అక్కడికి చేరతారు, అక్కడికి మెట్టుమెట్టుగా ఎక్కి అక్కడికి చేరతారు. అసెండింగ్ అంటే ఎక్కడం, డిసెండింగ్ అంటే దిగడం. సో వాళ్ళ చనిపోయిన వారి కిందికి భూమి మీదకి వస్తారని మేము ఎప్పుడూ నమ్మట్లేదు. అయితే పైన చెప్పిన కమ్యూనికేషన్ ఉందని చెప్పాం కదా, అది ఎలా జరుగుతుంది అంటే ఈ జీవించి ఉన్న వారి ఆత్మతత్వము, ఎవరైతే స్వచ్ఛతతో కూడిన స్పిరిచువల్ సోల్స్ ఉన్నారో, ఆధ్యాత్మికతతో కూడిన స్పిరిచువల్ సోల్స్,
అలాంటి ఆత్మల దగ్గరికి వీరు ప్రయాణం చేసినప్పుడు, జీవించి ఉన్నవారు అక్కడికి వీరి కాన్షియస్నెస్ ని తీసుకెళ్ళినప్పుడు కమ్యూనికేషన్ జరుగుతుంది అని చెబుతాను. ఇన్ ట్రూత్ దేర్ ఇస్ నీదర్ అసెండింగ్ నార్ డిసెండింగ్ బట్ ఎ చేంజ్ ఆఫ్ స్టేట్ ఆఫ్ కండిషన్ ఫర్ ద మీడియం. ఇన్ ట్రూత్ దేర్ ఇస్ నీదర్ అసెండింగ్ నార్ డిసెండింగ్ బట్ ఎ చేంజ్ ఆఫ్ స్టేట్ ఆర్ కండిషన్ ఫర్ ద మీడియం. సో నిజానికి ఎక్కడో అధిరోహించడం కానీ కిందకి దిగడం అని కానీ లేదు. ఇన్ ట్రూత్ దేర్ ఇస్ నీదర్ అసెండింగ్ నార్ డిసెండింగ్ బట్ ఎ చేంజ్ ఆఫ్ స్టేట్ ఆర్ కండిషన్ ఫర్ ద మీడియం. ఈ చేంజ్ ఇన్ కండిషన్ అంటే తన స్థితిలో, తన తత్వంలో మార్పు వస్తోంది. కాబట్టి నిజంగా ఎవరన్నా పైకి ఎక్కుతారా లేకపోతే కిందికి దిగుతారా అది కాదు సరిగా అర్థం చేసుకోవాల్సింది. ఇన్ ట్రూత్ దేర్ ఇస్ నీదర్ అసెండింగ్ నార్ డిసెండింగ్ బట్ ఎ చేంజ్ ఆఫ్ స్టేట్ ఆర్ కండిషన్ ఫర్ ద మీడియం. సో ఈ మీడియం అంటే వాహిక అని చెప్పుకున్నాం. ఇక్కడ ఎలా అర్థం చేసుకోవాలంటే ఇక పైకి వెళ్ళే తత్వముతో జీవించి ఉన్న మనిషి కానీ లేకపోతే ఆ వాహిక కానీ, ఒకవేళ స్వచ్ఛమైన వాటి దగ్గరికి వెళ్ళి సంబంధం ఏర్పరచుకోవాలి అంటే తనలో చాలా మార్పులు రావాలి, స్థితిలో మార్పులు రావాలి, తన కాన్షియస్నెస్ అంతా లైట్ అవ్వాలి, తేలిక పడాలి. ఈ మ్యాటర్తో ఉండకుండా మ్యాటర్తో విడిపడి తేలికైన స్థితికి చేరితే ఆ కమ్యూనికేషన్ వీలవుతుంది. కాబట్టి నిజంగా చూస్తే అసెండింగ్ లేదు, డిసెండింగ్ లేదు అనే మాట చెబుతోంది. ఇన్ ట్రూత్ దెర్ ఇస్ నీదర్ అసెండింగ్ నార్ డిసెండింగ్ బట్ ఎ చేంజ్ ఆఫ్ స్టేట్ ఆర్ కండిషన్ ఫర్ ద మీడియం. కాబట్టి ఇది జరుగుతుంది, ఇది సాధ్యము అని చెబుతోంది. The body of the latter becoming paralyzed or entranced, the spiritual ego is free from its trammels and finds itself on the same plane of consciousness as the disembodied spirits. The body of the latter becoming paralyzed or entranced, the spiritual ego is free from its trammels and finds itself on the same plane of consciousness. So, ఎప్పుడైతే ఈ body physical దాంట్లోంచి విడిబడి, ఆ తత్వం నుంచి విడిబడి అచేతన స్థితికి చేరిందో, సమాధి స్థితికి చేరిందో, ఆ స్పిరిచువల్ ఈగో ఏదైతే ఆత్మతత్వము ఉందో, పర్మనెంట్గా ఉండేది ఉందో, అది ఇట్స్ ఫ్రీ ఫ్రమ్ ఇట్స్ ట్రామెల్స్ అండ్ ఫైన్స్ ఇట్ సెల్ఫ్ ఆన్ ద సేమ్ ప్లేన్ ఆఫ్ కాన్షియస్నెస్ యాజ్ ద డిజెంబాడీడ్ స్పిరిట్స్. ఈ ప్రతిబంధకములు కట్టడి చేయడాలు ఇవన్నిటి నుంచి విడిబడి ఫైన్స్ ఇట్ సెల్ఫ్ ఆన్ ద సేమ్ ప్లేన్, ఎక్కడైతే డిజెంబాడీడ్ స్పిరిట్స్ ఉన్న ప్లేన్ ఉందో, ఆ తలం ఉందో, ఆ తలం దగ్గర వీళ్ళు చేరడానికి అవకాశం ఉంది. ద బాడీ ఆఫ్ ద లేటర్ బికమింగ్ ప్యారలైజ్డ్, అచేతన స్థితికి చేరడం, గాఢ నిద్ర లేకపోతే ట్రాన్స్ అని చెప్పింది కదా, ఆర్ ఎంట్రాన్స్డ్ అంటే సమాధి స్థితికి చేరినప్పుడు, ద స్పిరిచువల్ ఈగో ఆధ్యాత్మికతతో కూడిన ఈ శాశ్వత తత్వము ఈగో ఈజ్ ఫ్రీ ఫ్రమ్ ఇట్స్ ట్రామెల్స్ అండ్ ఫైన్స్ ఇట్ సెల్ఫ్ ఆన్ ద సేమ్ ప్లేన్ ఆఫ్ కాన్షియస్నెస్ as the disembodied spirits. కాబట్టి అదే చేతనత్వ స్థితికి ఎక్కడైతే డిజెంబాడీడ్ స్పిరిట్స్ ఉన్నాయో, ఆ చేతనత్వ స్థితికి ఇక్కడ జీవించి ఉన్నవారు కూడా ఈ పదార్థం నుంచి విడిపడినప్పుడు చేరే అవకాశం ఉంది. Hence, if there is any spiritual attraction between the two, they can communicate as often occurs in dreams. So, spiritual-ga, ātmalaki-ātmalaki sambandhanga naka erpadi unte, if there is any spiritual attraction between the two. So, spiritual attraction undi ante, a rūpanto attraction kaadu. Physical body naka ela kanipistundi ikkada, ela naa gurtundi, a physical entities tho sambandham lekunda, if there is any spiritual attraction between the two, నాలో ఉన్న తత్వము, వెళ్ళిపోయిన వారి తత్వము, అవి రెండు గనక దగ్గరికి చేరగలిగితే దే కెన్ కమ్యూనికేట్ యాజ్ ఆఫన్ అకర్స్ ఇన్ డ్రీమ్స్. కలల్లో అదే జరుగుతోంది అని చెబుతోంది. కలల్లో అదే జరుగుతోంది. స్పిరిచువల్ అట్రాక్షన్, రెండు ఆత్మలు, జీవించి ఉన్న ఆత్మ, గతించిన ఆత్మ, రెండు సంబంధాలు వాళ్ళు ఏర్పరచుకున్నారు కాబట్టి, వీళ్ళ కాన్షియస్నెస్ అక్కడికి వెళ్ళింది కాబట్టి అది కమ్యూనికేట్ చేయగలరు, అది సాధారణంగా కళల్లో జరుగుతోంది
అని చెబుతోంది. సాధారణ ఆఫ్ అని అక్కర్సింది కాబట్టి సాధారణం అని చెప్పా. ది డిఫరెన్స్ బిట్వీన్ ఏ మీడియమిస్టిక్ అండ్ ఎ నాన్ సెన్సిటివ్ నేచర్ ఇస్ దిస్. ది డిఫరెన్స్ బిట్వీన్ ఎ మీడియమిస్టిక్ అండ్ ఎ నాన్ సెన్సిటివ్ నేచర్ ఇస్ దిస్. మీడియంకి అసలు సరి అయిన సునిశ్చిత తత్వము లేని మనిషికి డిఫరెన్స్ ఇది అని చెబుతోంది. ది లిబరేటెడ్ స్పిరిట్ ఆఫ్ ద మీడియం, ది లిబరేటెడ్ స్పిరిట్ ఆఫ్ అ మీడియం హ్యాస్ ది ఆపర్చునిటీ అండ్ ఫెసిలిటీ ఆఫ్ ఇన్ఫ్లుయెన్స్ ఇన్ ద ప్యాసివ్ ఆర్గన్స్ ఆఫ్ ఇట్స్ ఎంట్రాన్స్డ్ ఫిజికల్ బాడీ. ది లిబరేటెడ్ స్పిరిట్ ఆఫ్ ద మీడియం హ్యాస్ ది ఆపర్చునిటీ అండ్ ఫెసిలిటీ ఆఫ్ ఇన్ఫ్లుయెన్సింగ్ ద ప్యాసివ్ ఆర్గన్స్ ఆఫ్ ఇట్స్ ఎంట్రాన్స్డ్ ఫిజికల్ బాడీ అండ్ మేకింగ్ దెమ్ యాక్ట్ స్పీక్ అండ్ రైట్ ఎట్ ఇట్స్ విల్. స్వేచ్ఛ పొందిన ఆత్మ ఈ మీడియంకు సంబంధించినది. మీడియంకు సంబంధించిన ఆత్మ, వాహికకి సంబంధించిన ఆత్మని ఆ మీడియం ఫిజికల్ బాడీ నుంచి విడదీసినప్పుడు ఇట్ హెస్ గాట్ ద ఆపర్చునిటీ అండ్ ఫెసిలిటీ ఆఫ్ ఇన్ఫ్లుయెన్స్ ఇన్ ది ప్యాసివ్ ఆర్గన్స్. ఏవైతే అచేతన స్థితిలో ఉన్న అవయవములు ఉన్నాయో వాటిని ఇన్ఫ్లుయెన్స్ చేయడం, వాటిని ప్రభావితం చేయడం, ఈ ప్రభావితం చేసి ఆ ఫిజికల్ బాడీతో ఎంట్రాన్స్డ్ ఫిజికల్ బాడీ, సమాధి స్థితికి చేరిన ఫిజికల్ బాడీతో మేకింగ్ దెమ్ యాక్ట్, వాళ్ళు చెప్పినట్టు వాళ్ళు నడుచుకునేట్టు చేయడం, అలాగే మాట్లాడేట్టు చేయడం, అలాగే రాయడం కూడా ఎట్ ఇట్స్ విల్. ఎవరైతే దాన్ని ప్రభావితం చేస్తున్నారో వారు చెప్పినట్లు మాట్లాడడం, వారు చెప్పినట్లు రాయడం, వారు చెప్పినట్టు పనిచేయడం జరుగుతోంది. ది లిబరేటెడ్ స్పిరిట్, ది లిబరేటెడ్ స్పిరిట్ ఆఫ్ మీడియం హ్యాస్ ద ఆపర్చునిటీ అండ్ ఫెసిలిటీ. దానికి ఆపర్చునిటీ ఉంది, ఫెసిలిటీ కూడా ఉంది, అవకాశం ఉంది, విధానం కూడా ఉంది. ఫెసిలిటీ అంటే ఆపర్చునిటీ అండ్ ఫెసిలిటీ ఆఫ్ ఇన్ఫ్లుయెన్స్ ఇన్ ద ప్యాసివ్ ఆర్గన్స్ ఆఫ్ ఇట్ ఎంట్రాన్స్ ఫిజికల్ బాడీ. వెసులుబాటు కూడా ఉంది, అవకాశము ఉంది, వెసులుబాటు కూడా ఉంది. దేనికి? ప్యాసివ్ ఆర్గన్స్ని ఇన్ఫ్లుయెన్స్ చేయడానికి, ప్యాసివ్ ఆర్గన్స్ని ఇన్ఫ్లుయెన్స్ చేయడానికి. ఎవరి ప్యాసివ్ ఆర్గన్స్? ఎవరైతే మీడియంగా ఉన్నారో, ఎవరైతే మీడియంలోని ఆత్మని వీళ్ళు కంట్రోల్ చేస్తున్నారో, ఆ లిబరేటెడ్ స్పిరిట్ ఆఫ్ మీడియం హ్యాస్ ద ఆపర్చునిటీ అండ్ ఫెసిలిటీ ఆఫ్ ఇన్ఫ్లుయెన్స్ ద ప్యాసివ్ ఆర్గన్స్ ఆఫ్ ఇట్స్ ఎంట్రాన్స్డ్ ఫిజికల్ బాడీ. ఏదైతే సమాధి స్థితి పొందిన బాడీలో ఉన్న అవయవాలని ప్రభావితం చేసి ఆ ఎవరైతే దాన్ని మేనేజ్ చేస్తున్నారో మీడియంని, దే కెన్ మేక్ దెమ్ యాక్ట్ స్పీక్ అండ్ రైట్ ఎట్ ఇట్స్ విల్. సో దిస్ ఈస్ వాట్ ఈస్ హ్యాపెనింగ్. ఇది డిఫరెన్స్ బిట్వీన్ మీడియమిస్టిక్ అండ్ నాన్ సెన్సిటివ్ నేచర్ అని చెప్పింది. డిఫరెన్స్ బిట్వీన్ ఎ మీడియమిస్టిక్ అండ్ నాన్ సెన్సిటివ్ నేచర్ ఇస్ దిస్. సునిశ్చితముగా ఉన్నవారికి, అలాగే మీడియం అంటే వాహికగా మారిన వారికి తేడా ఇది అని చెప్పి ఈ మాట చెప్పింది. ది ఈగో కెన్ మేక్ ఇట్ రిపీట్ ఈకో లైక్ అండ్ ఇన్ హ్యూమన్ లాంగ్వేజ్ ద థాట్స్ అండ్ ఐడియాస్ ఆఫ్ ద డిసెంబాడీడ్ ఎంటిటీ యాజ్ వెల్ యాజ్ ఇట్స్ ఓన్. ది ఈగో కెన్ మేక్ ఇట్ రిపీట్ ఈకో లైక్ అండ్ ఇన్ హ్యూమన్ లాంగ్వేజ్ ద థాట్స్ అండ్ ఐడియాస్ ఆఫ్ ద డిసెంబాడీడ్ ఎంటిటీ యాజ్ వెల్ యాజ్ ఇట్స్ ఓన్. బట్ ద నాన్ రిసెప్టివ్ ఆర్ నాన్ సెన్సిటివ్ ఆర్గానిజం ఆఫ్ వన్ హూ ఈస్ వెరీ పాజిటివ్ cannot be so influenced. But the non-receptive, non-sensitive organism of one who is very positive cannot be so influenced. Hence, although there is hardly a human being whose ego does not hold free intercourse during the sleep of its body with those whom it loved or lost, yet on account of the positiveness and non-receptivity of his physical envelope and brain, no recollection or a very dim dream-like remembrance lingers in the memory of the person. Okay. So, malli chaduvudam idi. We say that in such cases, it is not the spirits of the dead who descend on earth, but the spirits of the living that ascend to the pure spiritual soul. Em cheppindi? Intercommunication untundi between the living and dead anedi mem nammutunnamo ani cheppindi. Adi ekkada jarugutundi ante, చనిపోయిన ఆత్మలు కిందికి దిగడం కాదు, బతికున్నవారు ఆ స్థితికి చేరడం అని చెప్పింది. ఆ స్థితికి చేరడం అంటే అసెండింగ్ అండ్ డిసెండింగ్ అని చెప్పింది. డిసెండింగ్ టు ద ఎర్త్ చనిపోయిన వారు రారు, చనిపోయిన ఆత్మలు రావు. మనము లివింగ్
has to ascend to the pure spiritual souls ani cheppindi kabatti ala chebutu in truth there is neither ascending nor descending untundi nijaniki ascending ledhu descending ledhu idu urike description ani chebutundi but a change of state or condition for the medium so లోపల ఉండే మన తత్వం ఏదైతే ఉందో ఆ తత్వము మార్పుకి మార్పు చెందుతోంది మార్పుకి అనువాదంగా మారుతోంది కాబట్టి ఎప్పుడైతే నాలో ఫిజికల్ మ్యాటర్స్ డ్రాప్ అయిపోయి నేను గనక నా లోపల ఉన్న ఇన్నర్ సెల్ఫ్ని ఊర్ధ్వస్థితికి చేర్చే ప్రయత్నం చేస్తానో ఇక్కడ ఉంటూనే అది జరుగుతుంది అని చెబుతోంది సో state or condition for the medium and the medium normally we use with the spiritualists so in truth there is neither ascending nor descending but a change of state or condition for the medium ani cheppindi the body of the later means the body of the medium becoming paralyzed or entranced the spiritual ego is free from its trammels ee medium yokka ఫిజికల్ బాడీ పారలైజ్ అయిపోయింది కాబట్టి ట్రాన్స్ స్థితికి చేరుకుంది కాబట్టి అంటే సమాధి స్థితికి చేరుకుంది కాబట్టి ద లేటర్ బికమింగ్ పారలైజ్డ్ అండ్ ఎంట్రాన్స్డ్ ద స్పిరిచువల్ ఈగో ఈస్ ఫ్రీ ఫ్రమ్ ఇట్స్ ట్రామెల్స్ సో నిజమైన ఆత్మ ఏదైతే లోపల ఉందో అది ప్రతిబంధకాలని దాటుకుంటూ అండ్ ఫైండ్స్ ఇట్ సెల్ఫ్ ఆన్ ద సేమ్ ప్లేన్ ఆఫ్ కాన్షియస్నెస్ యాజ్ ద డిసెంబాడీడ్ స్పిరిట్స్ కాబట్టి ఈ మ్యాటర్ యొక్క ప్రతిబంధకాలు ఇతర ప్రతిబంధకాలు ఏమన్నా ఉంటే అవన్నీ అధిగమించి ఎక్కడైతే డిసెంబాడీడ్ స్పిరిట్స్ ఉన్నాయో ఆ స్థితికి ఈ ఆత్మ కూడా చేరుకుంటుంది ఇది మీడియం చేరుకుంటుంది అలాగే లివింగ్ బీయింగ్ చేరుకుంటాడు అని కూడా చెప్పింది కాబట్టి ఇద్దరికి వర్తించేట్టుగా అర్థం చేసుకోవచ్చు రైట్ హెన్స్ ఇఫ్ దెర్ ఈస్ ఎనీ స్పిరిచువల్ అట్రాక్షన్ బిట్వీన్ ద టూ దే కెన్ కమ్యూనికేట్ as often occurs in dreams kabatti iddar madhya aadhyatmikata tho koodina anubandham unte attraction unte tadwara communication jarugutundi okarato okaru samacharam andinchukovadam kurchukovadam jarugutundi adi normal ga sadharananga kalalo jarugutondi kalalalo dreams lo jarugutondi ani cheppindi the difference between a mediumistic and a non-sensitive nature is this medium ki sunishitatvam leni oka manishiki alanti swabhavikatanna variki difference idi em cheptundi the liberated spirit of a medium evaraithe ee vidudula sadhinchina oka medium yokka aatma unnado దానికి ఆపర్చునిటీ ఉంది ఫెసిలిటీ ఉంది దానికి అవకాశం ఉంది వెసులుబాటు కూడా ఉంది ఆఫ్ ఇన్ఫ్లుయెన్స్ ఇన్ ద ప్యాసివ్ ఆర్గన్స్ ఆఫ్ ఇట్స్ ఎంట్రాన్స్డ్ ఫిజికల్ బాడీ ప్యాసివ్ ఆర్గన్స్ అంటే పని చేయకుండా ఉన్న స్థితిలో ఉన్న అవయవములని ప్రభావితం చేసే ఒక ఆపర్చునిటీ అలాగే ఫెసిలిటీ అవకాశము వెసులుబాటు ఉన్నాయి దానికి ఎవరికి లిబరేటెడ్ స్పిరిట్ ఆఫ్ అ మీడియం మీడియంలో ఉంది మీడియంలో యొక్క లోపల ఉన్న నిజమైన తత్వానికి విడుదల వచ్చింది ఆ విడుదల వస్తే దానికి తన ఫిజికల్ బాడీలో ఉండే అవయవాల్ని తద్వారా మాట్లాడించడం ఆ అవయవాలతో చేష్టలు చేయడం అలాగే రాయడం కూడా ఎట్ విల్ ఎవరైతే ఆ మీడియంని కంట్రోల్ చేస్తున్నారో వారు చెప్పినట్టుగా రాయడం వారు చెప్పినట్టుగా మాట్లాడడం వారు చెప్పినట్టుగా చేయడం ఇవన్నీ జరుగుతుంది అని చెబుతాను ద ఈగో కెన్ మేక్ ఇట్ రిపీట్ echo-like and in human language the thoughts and ideas of the disembodied entity as well as its own kabatti ego ante atanalo unna ee tattvam edaithe nijamaina tattvam unnado dani dwara malli malli ade maatalni malli cheppagalagadam echo-like pratidhvani laga malli cheppagalagadam malli malli aa maatalu maatladagalagadam and in human language normal ga ikkadi nunchi vellipoyina aatmalaki ఈ లాంగ్వేజ్ ఉండదు ఎందుకంటే నెక్స్ట్ ప్లేన్లోనే ఈ లాంగ్వేజ్ లేదు అనే విషయం మనకు దివ్య జ్ఞానం తెలియజెప్తుంది కాబట్టి అక్కడెక్కడికో వెళ్ళిపోయిన దివ్యాత్మ మళ్ళీ వచ్చి తెలుగులో మాట్లాడడమో లేకపోతే ఇంగ్లీష్లో మాట్లాడడమో జరగదు అయితే ది ఈగో కెన్ మేక్ ఇట్ రిపీట్ ది ఈగో లోపల ఉన్న ఈగో అది
మళ్ళీ ప్రతిధ్వనిలాగా మళ్ళీ మాటల్ని మళ్ళీ మళ్ళీ చెప్పిస్తూ హ్యూమన్ లాంగ్వేజ్లో మాట్లాడుతూ, హ్యూమన్ లాంగ్వేజ్ అంటే మామూలు మానవులు మాట్లాడుకునే భాషలో మాట్లాడుతూ, ద థాట్స్ అండ్ ఐడియాస్ ఆఫ్ ద డిజెంబాడ్ ఐడెంటిటీ యాజ్ వెల్ యాజ్ ఇట్స్ ఓన్. ఈ ఎవరైతే ఎంటిటీ విడిపోయిన, బాడీని విడిపోయిన జీవి ఏదైతే ఉందో దాని యొక్క ఐడియాస్ యాజ్ వెల్ యాజ్ ద ఐడియాస్ ఆఫ్ ద మీడియం అవి తెలియజేస్తుంది అని. బట్ ద నాన్ రిసెప్టివ్ ఆర్ నాన్ సెన్సిటివ్ ఆర్గానిజం, బట్ ద నాన్ రిసెప్టివ్ ఆర్ నాన్ సెన్సిటివ్ ఆర్గానిజం ఆఫ్ వన్ హూ ఇస్ వెరీ పాజిటివ్ కెనాట్ బి సో ఇన్ఫ్లుయెన్స్డ్. ఎవరైతే ఇలాంటి వాహికగా మారిపోయి తను అనువుగా మార్చుకున్నాడు కాబట్టి ఎవరైతే వెళ్ళిపోయారో ఆ స్పిరిట్ యొక్క చెప్పిన పనులన్నీ చేస్తున్నాడు. ఒకవేళ నాన్ రిసెప్టివ్గా ఉన్నాడు, అది వాహికగా లేడు, వాహికగా ఉన్నవాడు కాకుండా నాన్ సెన్సిటివ్ టు దీస్ సార్ట్ ఆఫ్ ఇన్ఫ్లుయెన్సెస్, ఏమైనా అలాంటి అనుభూతులు ఆ గదిలో ఉన్నా కూడా నాకు దాంతో నిమిత్తం లేదని కూర్చున్న వాళ్ళు ఉన్నాడు అనుకుందాం. బట్ ద నాన్ రిసెప్టివ్ అండ్ నాన్ సెన్సిటివ్ ఆర్గానిజం, ఏ మనిషికైతే ఈ విషయాల్ని రిసీవ్ చేసుకోవాలి అనే ఒక ఉద్దేశం లేదో, అలాగే దానిని తన సెన్సెస్ ద్వారా గ్రహించడో, అండ్ వన్ హూ ఇస్ వెరీ పాజిటివ్, పాజిటివ్ అతను తన శక్తుల మీద తన ఆధారపడ్డాడు కానీ అక్కడ ఏదో జరుగుతోంది అది నా మీద ప్రభావం చూపిస్తుంది అని అనుకోవటలే. సో హెన్స్ బట్ ద నాన్ రిసెప్టివ్ ఆర్ నాన్ సెన్సిటివ్ ఆర్గానిజం ఆఫ్ వన్ హూ ఇస్ వెరీ పాజిటివ్ కెనాట్ బి సో ఇన్ఫ్లుయెన్స్డ్. కాబట్టి అలాగా అతని ఆర్గానిజంని, అతని అవయవాల్ని ఎవరైతే పాజిటివ్గా ఉన్నారో, ఎవరైతే ఈ విషయాన్ని రిసీవ్ చేసుకోవట్లేదో, ఎవరైతే దీని స్పందించట్లేదో ఈ విధానాల మీద, వాళ్ళ ఆర్గానిజంని ఈ విధానము ఇన్ఫ్లుయెన్స్ చేయలేదు, ప్రభావితం చేయలేదు. వారి ద్వారా మాట్లాడడం, వారి ద్వారా చేష్టలు చేయించడం అనేవి జరగదు. ఎవరు ఎవరైతే పాజిటివ్గా ఉంటారో, ఎవరైతే ఈ విషయాలకి లోబడరో, మీడియమిస్టిక్ ఇన్ఫ్లుయెన్స్కి లోబడకుండా ఉంటారో వాళ్ళకి ఇది జరగదు, ఈ విషయాలు వాళ్ళని ప్రభావితం చేయలేవు. హెన్స్ ఆల్దో దేర్ ఇస్ హార్డ్లీ ఎ హ్యూమన్ బీయింగ్ హూజ్ ఈగో డస్ నాట్ హోల్డ్ ఫ్రీ ఇంటర్కోర్స్ డ్యూరింగ్ ద స్లీప్ ఆఫ్ ఇట్స్ బాడీ విత్ దోస్ హూమ్ ఇట్ లవ్డ్ అండ్ లాస్ట్. హెన్స్ ఆల్దో దేర్ ఇస్ హార్డ్లీ ఎ హ్యూమన్ బీయింగ్ హూజ్ ఈగో డస్ నాట్ హోల్డ్ ఫ్రీ ఇంటర్కోర్స్ డ్యూరింగ్ ద స్లీప్ ఆఫ్ ఇట్స్ బాడీ విత్ దోస్ హూమ్ ఇట్ లవ్డ్ అండ్ లాస్ట్. సో అందరికీ జరుగుతుంది ఈ విషయం అని చెబుతుంది. హార్డ్లీ ఎనీవన్ ఇస్ దేర్ అంటే ఎవ్రీబడి క్యాన్ హ్యావ్ దిస్ ఎక్స్పీరియన్స్ ఆఫ్ నిద్రలో తనకి తను వదిలిపెట్టి వెళ్ళిపోయిన వారితో సంబంధం ఏర్పడడానికి అవకాశం ప్రతి వాళ్ళకి ఉంది. హెన్స్ ఆల్దో దేర్ ఇస్ హార్డ్లీ ఎ హ్యూమన్ బీయింగ్ హూజ్ ఈగో డస్ నాట్ హోల్డ్ ఫ్రీ ఇంటర్కోర్స్, డస్ నాట్ హోల్డ్ ఫ్రీ ఇంటర్కోర్స్ అంటే ఇట్ డస్ హ్యావ్ ఎ ఇంటర్కోర్స్, ఇంటర్కోర్స్ మీన్స్ సంబంధము, సంబంధం కలిగి ఉండడం. ఈ చనిపోయిన వారితో జీవిస్తున్న వారు వారి నిద్రలో సంబంధం కలిగి ఉండడం అనేది జరుగుతుంది. ఎవరైతే ఎవరినైతే వాళ్ళు ప్రేమించారో, ఆ ప్రేమించిన వాళ్ళు వెళ్ళిపోయినప్పుడు వాళ్ళతో సంబంధం ఏర్పడడం నిద్రలో అవకాశం ఉంది. ఎట్ ఆన్ అకౌంట్ ఆఫ్ ద పాజిటివ్నెస్ ఆఫ్ నాన్ రిసెప్టివిటీ ఆఫ్ ఇట్స్ ఫిజికల్ ఎన్వలప్ అండ్ బ్రెయిన్. నాన్ రిసెప్టివ్ అలా సంబంధం ఉన్నా కూడా ఈ జీవించి ఉన్నవాడు రిసీవ్ చేసుకోవటలే ఆ ఇన్ఫ్లుయెన్సెస్ని. ఎవరైతే వెళ్ళిపోయారో వారితో కలిసిన సంబంధముని గుర్తించట్లా, ఫిజికల్ ఎన్వలప్ అంటే ఈ ఫిజికల్ బాడీ దాన్ని గుర్తించట్లా, అలాగే బ్రెయిన్ దాన్ని రిసీవ్ చేసుకోవటలా, మెదడు కూడా దాన్ని రికార్డ్ చేయట్లా. సో నో రికలెక్షన్, ఏమీ దాని గురించి, ఆ డ్రీమ్ గురించి కానీ ఆ నిద్రలో జరిగిన విషయాల గురించి కానీ రికలెక్షన్ లేదు, గుర్తుకు రావట్లేదు ఏమీను. అలాగే వెరీ డిమ్, చాలా లీలామాత్రంగా, డ్రీమ్ లైక్ రిమెంబరెన్స్, కళల్లో ఏదో లేసమాత్రంగా కొంత గుర్తుకొచ్చేట్టుగా ఉంది. లింగర్స్ ఇన్ ద మెమరీ ఆఫ్ ద పర్సన్ వెన్ వన్స్ అవేక్, అతను నిద్రలోంచి లేచినప్పుడు ఇలా జరుగుతోంది. ఎవరు నాన్ రిసెప్టివ్గా ఉన్నవాడు తన మెదడుకు కానీ తన బాడీకి కానీ దాని వెసులుబాటు కల్పించకుండా ఉన్నవాడికి నిద్రలో ఒకవేళ సంబంధం ఏర్పడినా కూడా అది సాధారణంగా అందరికీ ఏర్పడుతుంది. ఎవరైతే దాన్ని ఎలవ్ చేయరో, ఎవరైతే పాజిటివ్గా ఉండి అలాంటి వాటికి లోబడరో వారికి
ఏమాత్రము గుర్తుంటల రికలెక్షన్ ఉంటల అంటే ఇలా జరిగింది అనే విషయం వాడు గుర్తే ఉండటంలా, వెరీ డిమ్, చాలా లీలా మాత్రంగా, అలాగే నిద్రలో ఏదో ఒక లీలా మాత్రంగా లేకపోతే లేసి మాత్రంగా ఉన్న గుర్తులాగా ఏదో అనిపిస్తోంది, కానీ దట్ లింగర్స్ ఇన్ ద మెమరీ, అది కొనసాగుతోంది కొద్దిగా మెమరీ లాగా, కొద్దిగా ఏదో నాకు కళ వచ్చినట్టు, ఎవరో కనపడినట్టు, పోయిన వాళ్ళు ఎవరో నాకు కనపడినట్టు, ఇలా ఒక అనుభూతి కలుగుతోంది అతను నిద్రలేచినప్పుడు అని చెబుతోంది, అతను నిద్రలేచినప్పుడు అని చెబుతోంది. సో చాలా డీటెయిల్డ్గా ఆవిడ 2.5 pages హౌ డు ఎక్స్ప్లెయిన్ అంటే ఎక్స్ప్లెయిన్ చేసింది, స్పిరిట్స్ సంబంధం ఇవన్నీ చెప్పింది. సో మళ్ళీ దీన్ని చదవాల్సిన అవసరం ఉందని నేను అనుకోవట్లే, 2 times కవర్ చేశా కాబట్టి విల్ గో టు ది నెక్స్ట్ క్వశ్చన్. దిస్ మీన్స్ దట్ యు రిజెక్ట్ ద ఫిలాసఫీ ఆఫ్ స్పిరిచువలిజం ఇన్ టోటో. దట్ మీన్స్ దట్ యు రిజెక్ట్ ద ఫిలాసఫీ ఆఫ్ స్పిరిచువలిజం ఇన్ టోటో. సో సంపూర్ణంగా స్పిరిచువలిజం అంటే భూతావేశపరులు పాటించే విధానాన్ని మీరు రిజెక్ట్ చేస్తున్నారు, తోసిపుచ్చుతున్నారు కదా అని అడుగుతున్నాడు ఆయన ప్రశ్న వేసేత. దిస్ మీన్స్ దట్ యు రిజెక్ట్ ద ఫిలాసఫీ ఆఫ్ స్పిరిచువలిజం ఇన్ టోటో. కంప్లీట్గా మీరు ఈ భూతావేశపరుల విధానాన్ని తోసిపుచ్చుతున్నారు కదా. థియోసఫిస్ట్ ఇస్ ఆన్సరింగ్, ఇఫ్ బై ఫిలాసఫీ అని వాడాడు ఆయన ప్రశ్నలో క్వశ్చన్. దిస్ మీన్స్ దట్ యు రిజెక్ట్ ద ఫిలాసఫీ ఆఫ్ స్పిరిచువలిజం. కాబట్టి ఇఫ్ బై ఫిలాసఫీ యు మీన్ ఇట్స్ క్రూడ్ థియరీస్ వీ డూ. నువ్వు ఫిలాసఫీ అనేది ఏంటన్నావు, క్రూడ్గా ఉంది, ఫైన్నెస్ లేకుండా ఉంది, రఫ్గా ఉంది, ఆ థియరీస్లో ఏమి అర్థం చేసుకోవడానికి వీలుగా చాలా అందంగా మలచబడిన విషయాలు ఏమీ లేవు, క్రూడ్గా ఉన్నాయి, చాలా కఠినంగా ఉన్నాయి, చూడడానికి వినడానికి కూడా అంత అందంగా లేని విషయాలు పొందుపరిచిన ఓ తత్వం అది. ఇఫ్ బై ఫిలాసఫీ యు మీన్ ఇట్స్ క్రూడ్ థియరీస్, అలాంటి సిద్ధాంతాలు, క్రూడ్గా ఉన్న సిద్ధాంతాలు అంటే క్రూడ్ ఆయిల్ అని ఎందుకు అంటున్నాం, ఆయిల్ రిఫైన్ చేస్తే మనకి పెట్రోల్ వస్తుంది, రిఫైన్ చేయనప్పుడు అది క్రూడ్ ఆయిల్, అలాగా అలా మడ్డితో కూడిన మలినముతో కూడిన కొన్ని థియరీస్ ఏవైతే ఉన్నాయో, కొన్ని విధానాలు ఏవైతే ఉన్నాయో అది ఫిలాసఫీ అని మీరు పిలుస్తుంటే దానిని మేము తోసిపుచ్చుతున్నాం, ఎస్ తోస్తున్నాం, ఒప్పుకోవట్లే అని చెబుతోంది. బట్ ఇట్ హ్యాస్ నో ఫిలాసఫీ ఇన్ ట్రూత్, సో అది నిజంగా చూస్తే వారికి అలాంటి తత్వము అనేది ఏమి వాళ్ళు ప్రతిపాదించడం లేదు. ఇన్ ట్రూత్ అంటే నిజానికి మనం మాట్లాడుకుంటే వాళ్ళ దగ్గర ఒక తత్వం ఉంది అని వాళ్ళు ఏం ప్రజెంట్ చేయటం లేదు అని అంటోంది. ద బెస్ట్ ద మోస్ట్ ఇంటెలెక్చువల్ అండ్ ఎర్నెస్ట్ డిఫెండర్స్ ఆఫ్ స్పిరిచువలిజం సే సో. ఎవరు చెప్తున్నారు ఈ మాట, మాకు విధానము లేదు తత్వము లేదు అని ఎవరు చెప్తున్నారు అంటే ద బెస్ట్ చాలా అత్యుత్తమమైన స్పిరిచువలిస్ట్ కొంతమంది చెబుతున్నారు, అలాగే ది మోస్ట్ ఇంటెలెక్చువల్ చాలా తెలివితేటలు ఉన్న వాళ్ళు చెబుతున్నారు, అండ్ ఎర్నెస్ట్ డిఫెండర్స్ చాలా దాని మీద సంపూర్ణమైన దృష్టి ఉన్నవాళ్ళు, అది సరి అయిన విధానం నమ్ముతున్నవాళ్ళు, ఎర్నెస్ట్గా హోల్ హార్టెడ్గా వాళ్ళు దాన్ని నమ్ముతున్నవాళ్ళు, వాళ్ళు చెబుతున్నారు ఏమిటి, ఒక ఫిలాసఫీ అనేది లేదు అని. ద బెస్ట్ ది మోస్ట్ ఇంటెలెక్చువల్ అండ్ ఎర్నెస్ట్ డిఫెండర్స్ ఆఫ్ స్పిరిచువలిజం సే సో, వాళ్ళు చెబుతున్నారు ఈ మాట, ఏం థియరీ లేదని. నువ్వు థియరీ, నువ్వు తత్వం అని ఏం చెబుతున్నావో అది క్రూడ్గా ఉన్నదైతే, మలినములతో కూడినదైతే, సరిగ్గా అర్థం చేసుకోవడానికి వీలు లేని ఒక విధానం అయితే దాన్ని మేము తోసిపుచ్చుతున్నాము అని చెప్పి వాళ్ళకి తత్వమే లేదు అనే విషయము చాలా తెలివి గలవాళ్ళు, వాళ్ళలో తెలివి గలవాళ్ళు చాలా అత్యుత్తమమైన వాళ్ళు, అలాగే తెలివితేటలతో వెలువిరుస్తున్న వాళ్ళు చాలా నిర్దిష్టంగా ఇదే విధానము అని బాగా నమ్ముతున్నవాళ్ళు, ఎర్నెస్ట్గా నమ్ముతున్నవాళ్ళు అంటే ఇంకా వాళ్ళకి వేరే ఇది కనపట్టలే, అదే విధానము ఎర్నెస్ట్గా హోల్ హార్టెడ్గా హృదయపూర్వకంగా ఇది విధానము అని నమ్ముకునే వాళ్ళే కూడా
ఈ విధానము తత్వం అనేది ఏం లేదు అని చెబుతున్నారు. దే ఆర్ ఫండమెంటల్ అండ్ ఓన్లీ అనింపీచబుల్ ట్రూత్. దే ఆర్ ఫండమెంటల్ అండ్ ఓన్లీ అనింపీచబుల్ ట్రూత్. మౌలికమైన కొట్టిపారైలేని సత్యము, అనింపీచబుల్ ట్రూత్, నేమ్లీ దట్ ఫినామినా అక్కర్ త్రూ మీడియమ్స్ కంట్రోల్డ్ బై ఇన్విజిబుల్ ఫోర్సెస్ అండ్ ఇంటెలిజెన్సెస్. ఇది వారి సిద్ధాంతము. దే ఆర్ ఫండమెంటల్ అండ్ ఓన్లీ అనింపీచబుల్ ట్రూత్. ఈ సత్యాన్ని వాళ్ళు నమ్మిన సత్యాన్ని వాళ్ళు ఎవరన్నా ప్రశ్నిస్తే వాళ్ళు ఒప్పుకోవట్లే. కాబట్టి అనింపీచబుల్, ఇంపీచ్ చేయడం అంటే దాన్ని క్వశ్చన్ చేయగలగడం, అది అనింపీచబుల్. వాళ్ళు నమ్మిన దాన్ని ఎవరు క్వశ్చన్ చేసినా వాళ్ళు ఒప్పుకోరు. అలాంటి ఫండమెంటల్ మౌలికమైన ప్రశ్నకి తావు లేని సత్యము ఏది అని వాళ్ళు నమ్ముతున్నారంటే దట్ ఫినామినా అకర్, ఈ అసాధారణ విషయాలు జరుగుతున్నాయి త్రూ మీడియమ్స్, వాహికల ద్వారా జరుగుతున్నాయి, కంట్రోల్డ్ బై ఇన్విజిబుల్ ఫోర్సెస్ అండ్ ఇంటెలిజెన్సెస్. మనకి దృష్టిలో లేని, మనకు కనపడని కొన్ని శక్తులు, అలాగే కొన్ని తెలివితో కూడిన జీవులు, లేకపోతే తెలివితనము, ఇంటెలిజెన్సెస్ అంటే ఏవో కొన్ని తెలివితో ప్రవర్తిస్తున్న కొన్ని జీవులు, అలాగే ఇన్విజిబుల్ ఫోర్సెస్, మనకు కనపడని కొన్ని శక్తులు, ఈ మీడియం ద్వారా ఇవన్నీ ఈ అసాధారణ విషయాల్ని జరుగుతున్నాయి అని వాళ్ళు నమ్ముతున్నారు. నో వన్ ఎక్సెప్ట్ ఎ బ్లైండ్ మెటీరియలిస్ట్ ఆఫ్ ద హక్స్లీ బిగ్ టో స్కూల్ విల్ ఆర్ క్యాన్ డినై. నో వన్ ఎక్సెప్ట్ ఎ బ్లైండ్ మెటీరియలిస్ట్ ఆఫ్ ద హక్స్లీ బిగ్ టో స్కూల్ విల్ ఆర్ క్యాన్ డినై. సో హక్స్లీ, నో వన్ ఎక్సెప్ట్ ఎ బ్లైండ్ మెటీరియలిస్ట్ ఆఫ్ ద హక్స్లీ బిగ్ టో స్కూల్, దట్స్ ఒక విధానము. నో వన్ ఎక్సెప్ట్ హక్స్లీ హూ ఇస్ ఎ బ్లైండ్ మెటీరియలిస్ట్, అంటే అతను మెటీరియలిజంను తప్ప, భౌతికవాదాన్ని తప్ప ఇంకో దాన్ని అతను నమ్మలేదు. అలాంటి హక్స్లీ, అలాంటి పెద్ద బొటన వేరు కలిగిన స్కూలు అనే ఓ స్కూల్, అంటే జస్ట్ ఏ నేమ్ ఫర్ ద స్కూల్, ఆ విధానాన్ని మేము నమ్ముతున్నాము అని దాంట్లో ఉన్న మనుషులు. నో వన్ ఎక్సెప్ట్ బ్లైండ్ మెటీరియలిస్ట్ ద హక్స్లీ స్కూల్ విల్ ఆర్ క్యాన్ డినై. అలాంటి వాళ్ళు కూడా దీన్ని డినై చేయలేరు, అది సత్యము కాదు అని చెప్పలేరు అంటుంది. నో వన్ ఎక్సెప్ట్ బ్లైండ్ మెటీరియలిస్ట్ ద హక్స్లీ స్కూల్ విల్ ఆర్ క్యాన్ డినై. దాన్ని డినై చేయలేరు, దాన్ని ఒప్పుకోరు. కాబట్టి మెటీరియలిస్ట్ కూడా ఒప్పుకోవట్లే. ఇది స్పిరిట్స్తో సంబంధం, చనిపోయిన స్పిరిట్స్తో సంబంధం, భౌతికవాదులే దీన్ని ఒప్పుకోవట్లేదు అని చెబుతోంది. అది విషయం. మళ్ళీ ఒకసారి ఈ పర్టికులర్ క్వశ్చన్ ఆన్సర్ చదువుదాం. దిస్ మీన్స్ దట్ యు రిజెక్ట్ ద ఫిలాసఫీ ఆఫ్ స్పిరిచువలిజం ఇన్ టోటో. ఫిలాసఫీ ఆఫ్ స్పిరిచువలిజం, భూతావేశపురుల విధానాన్ని మీరు పూర్తిగా తోసిపుచ్చుతున్నారు, ఒప్పుకోవట్లేదు కదా అని అడిగాడు. ఇఫ్ బై ఫిలాసఫీ యు మీన్ ఇట్స్ క్రూడ్ థియరీస్ వీ డూ. మీరు చెప్పే ఫిలాసఫీ అంటే ఫైన్నెస్ లేని క్రూడ్గా ఉన్న సిద్ధాంతాలైతే ఎస్, వాటిని మేము తోసిపుచ్చుతున్నాము. బట్ ఇట్ హ్యాస్ నో ఫిలాసఫీ ఇన్ ట్రూత్, నిజానికి వారి దగ్గర ఏమీ తత్వం అనేది లేదు, దీని మీద ఆధారపడి ఇది జరుగుతోంది అనే తత్వం అనేది లేదు. ద బెస్ట్, ద మోస్ట్ ఇంటెలెక్చువల్ అండ్ ఎర్నెస్ట్ డిఫెండర్స్ ఆఫ్ స్పిరిచువలిజం సేసో. ఎవరైతే స్పిరిచువలిజంని డిఫెండ్ చేస్తున్నారో, ఎవరైతే దాన్ని ముందరికి తీసుకెళ్లే ప్రయత్నం చేస్తున్నారో, ద బెస్ట్, దాంట్లో ఉన్న అత్యుత్తమమైన వారు, బాగా తెలివితేటలు ఉన్నవాళ్ళు, బాగా హృదయపూర్వకంగా ఆ విధానాన్ని నమ్మిన వారు, వాళ్ళు చెప్పేది ఈ విషయం చెబుతున్నారు. ఫిలాసఫీ లేదు నిజానికి అని. దే ఆర్ ఫండమెంటల్ అండ్ ఓన్లీ అనింపీచబుల్ ట్రూత్. వాళ్ళు ఏది దీన్ని నమ్ముతున్నారు? దే ఆర్ ఫండమెంటల్ అండ్ ఓన్లీ అనింపీచబుల్ ట్రూత్. వాళ్ళు సత్యం అని దేన్ని నమ్ముతున్నారంటే, మౌలికంగా కొట్టిపారేయలేని సత్యము, క్వశ్చన్ చేయకూడని సత్యం అని దేన్ని నమ్ముతున్నారంటే, దట్ ఫినామినా అక్క త్రూ మీడియమ్స్ కంట్రోల్డ్ బై ఇన్విజిబుల్ ఫోర్సెస్ అండ్ ఇంటెలిజెన్సెస్. సో ఈ అసాధారణంగా ఈ సియాన్స్ రూమ్లో జరిగే విషయాలన్నీ కూడా, వాహిక ద్వారా జరిగే విషయాలన్నీ కూడా, అవన్నీ కూడా ఇన్విజిబుల్ ఫోర్సెస్, కనపడని శక్తులు, అలాగే తెలివితో కూడిన జీవుల లేకపోతే ఆత్మల శక్తులు వాటిని కంట్రోల్ చేస్తున్నాయి, వాటిని జరిగేటట్టుగా చేస్తున్నాయి అని వాళ్ళు నమ్ముతారు.
No one except a blind materialist of the Huxley Big Toe School will or can deny. కాబట్టి మెటీరియలిస్ట్ కూడా దీన్ని బ్లైండ్ మెటీరియలిస్ట్ మెటీరియలిస్ట్లో మళ్ళీ బ్లైండ్ మెటీరియలిస్ట్ అంటే ఆయన ఇంకో విధానాన్నే ఒప్పుకోడు భౌతిక విధానాన్నే ఒప్పుకుంటున్నాడు ఈ స్పిరిట్స్ చేస్తున్నాయి వాహికలు వస్తున్నాయి చనిపోయిన స్పిరిట్స్ వస్తున్నాయి అని మెటీరియలిస్ట్ కూడా ఒప్పుకోవటం లేదు అని చెప్పింది